అగిందున్ రాయితడ్ జంగుబాయి లింగు దీక్ష వేసుకున్నటువంటి భక్తులందరికీ కూడా నా యొక్క హృదయపూర్వక ధన్యవాదాలు. వాస్తవానికి జంగుబాయి అనేది పుణ్యక్షేత్రం పరందర్లో ఉంటుంది. ఎన్నో దశాబ్దాల కాలాల పాటు ఎంతోమంది పెద్దలు మరి దాన్ని పూజిస్తూ వస్తున్నాం. దాన్ని ప్రతి ఏటా కూడా ప్రతిరోజు ఆదివాసులు ఆరాధ్యంగా భావించే ఏకైక దేవత అయినటువంటి జంగుబాయి. కాబట్టి ప్రతి ఏటా కూడా దీక్షభూమి అయినటువంటి పీఠాధిపతి అయినటువంటి కుమ్ర భగవంతరావు గారి ఆధ్వర్యంలో ప్రతి ఏటా కూడా పదుల సంఖ్యలో ఉన్నటువంటి భక్తులు ఈరోజు వేల సంఖ్యలో ఈరోజు భక్తులు మరి ఇక్కడికి వస్తూ ఉన్నారు. మరి 31 రోజుల పాటు మరి కఠినమైన నియమనిష్ఠులతో ఎటువంటి ఆహారం అంటే మాంసాహారం తినకుండా, ఎటువంటి మద్యపానం సేవించకుండా మరి నియమనిష్ఠులతో మరి ఆదివాసీలందరూ కూడా ప్రత్యేక కూడా అంటే మా సమాజంలో ముఖ్యంగా జంగుబాయిని ఆరాధ్యంగా భావిస్తూ ప్రతి ఒక్కరు కూడా మరి భక్తిభావంతో ప్రత్యేక మరి ఇక్కడ దీక్ష వేస్తారు. కాబట్టి మేమంతా కూడా ఈ 31 రోజుల పాటు కఠినమైన నియమనిష్ఠులతో మరి ఎవరి దగ్గర నీళ్లు తాగకుండా ప్రత్యేకంగా మేమే వంట చేసుకుని ఉండటంతో పాటు మరి మంచి పనులు చేసుకోవడానికి అది ప్రశాంతత కావచ్చు. మన అంటే ఇవన్నీ కూడా కళ్ళు, మద్యం, మాంసాహారం అన్ని దూరమై మరి వారి కుటుంబాల్లో ఎటువంటి అంటే కలహాలు లేకుండా ప్రశాంతమైన జీవనాన్ని సాగిస్తూ ఉద్యోగ అవకాశాల్లో కావచ్చు, ఇతర రంగాల్లో కావచ్చు మరి దేవుని మీద భారం వేస్తూ మరి మా సమస్యను పరిష్కరించాలనేసి మరి కోరుకుంటూ మరి ప్రతి ఒక్కరు భక్తులు కూడా కోరుకుంటారు. కాబట్టి ప్రతి ఒక్కరు కూడా మా సమాజంలో ఉన్నటువంటి పెద్దలు మన సమాజంలో కాదు చాలా మంది కూడా మాకు తెలిసినటువంటి వ్యక్తులు, చాలా మంది మేనేజర్లు ఇతర కులాల మతాలకు సంబంధించి అంటే ఆదివాసులు మేము వేసుకుంటాం. కానీ ఈ జంగుబాయిని నమ్మిన వాళ్ళు చాలా మంది ఇతర కులాల వాళ్ళు కూడా మా శ్రేయోభిలాసులు గిరిజనేతర శ్రేయోభిలాసులు కూడా వచ్చి చాలా మంది మామూలుగానే మా మేనేజర్ కావచ్చు ఇంకా చాలా మంది కూడా వేయడం జరిగింది. వాళ్ళ యొక్క దేవుడి మీద భారం పెట్టుకుని వాళ్ళ సమస్యల పరిష్కారం కావచ్చు ఇక్కడ వచ్చి ప్రతిసారి కూడా దీక్షభూమి పీఠది ఇక్కడ జంగంలో వేస్తున్నారు. ఖచ్చితంగా ప్రతి ఒక్కరు కూడా ఆదివాసీ సమాజాన్ని మా సంస్కృతి సాంప్రదాయాన్ని పరిరక్షిస్తున్నాయి. మా యొక్క ధర్మం ఏదైతే జంగుబాయి ఉందో ఆ వేషధారణ దీక్షని ఖచ్చితంగా మరి దాని అభివృద్ధి జంగుబాయిను ఎవరైతే నమ్మంతారో ఖచ్చితంగా అనుకున్న లక్ష్యం బతికిరాయి మమ్మడితే వెళ్ళే అనుమతం దీక్ష పిఎన్ఎంజరి ಟಿಕೆಟಲ್ಲಿ ವೀಕ್ ಮಾಡ ಮಮ್ಮಡು ಓರೆ ದೀಕ್ಷಾ ವಾಟನಿ ತೆಗೆರ ಜಂಗುಬಾಯಿನ್ಗೆ ಯಾವ ಪರ್ವಟು ಭಾರತಕ್ಕೆ ಪೇಂದಾಗಿನ వాళ్ళు ಮಾಯನಲ್ಲಿ ಯಾವ ಪರ್ವ ಮತ್ತೆ ತಾನು ಯವನ್ ಸಾಟಿ ಪ್ರಯತ್నం కియానైన వాళ్ళు ఆలోచనే మా మాస్టరాలు పేంద్ర రంజు మాకు బాట అంటారు వాసికను ప్రత్యేకంగా ఇంక మా ఫ్రెండ్స్ సందీర్గిరి ఉంజర్ తింజర్ మధ్యగిరి వాసిక నూరుతో అరే మీరు బతలు సందీర్ మీరు ఉంజర్ మంత్రికి ఇన్ కొన్ని రోజుకు మా ఊరు తరచు వచ్చి ఇది కరెక్ట్ ఆయో మా సమాజ ಉನ್ವಲ್ ತಿನ್ವಲ್ ಆಯೋ మీకుంది రూట్ మంత నిమ్గిరి ఈతో దోస్తుకుంటారు మన వాళ్ళ నీకుంది ఫ్యూచర్ మంత బదలైతే జంగుబాయిన దీక్ష వాడిస్తాన అయితే ಒಂದು ಪೇಂದನ್ಪುರ ಒಂದು ಮಾಯನನ್ಪುರತ್ತೆ ಒಂದು ಪೇಂದನ್ಪುರದ ನಮ್ಮಕಂ ಅದಕ್ಕೆ ಪೇನ್ ಕಿತ್ತೇಗಿನ ಮಮ್ಮಟ್ಟು ಈ ಸೊಂದಂ మూడు ఉద్యమం నామనికి ఈ సొంతం కాలకరణం మా మీద నామకే వస్తే పేన్ అయితే పేన్ అది ఖచ్చితంగా ఈ పేన్నల్ మాకు బదైతే ఆశించేందుకు ఖచ్చితంగా మాత్రం అవసరం బస్కి అయితే మూడు అచ్చులు ఉద్యమాలు తీసేగిరి రకరకాలుగా మాత్రం ఎక్కువ ప్రశాంతత పండించలే బస్కి అయితే జంగుబాయి దీక్ష వాడతాము నేను రాజకీయంగా మందవచ్చు ఆదివాసీ సమాజంగా నేను ప్రశాంతత మంత బచ్చిలకి కష్టం వాయర్బతి ఫస్ట్ ఆఫ్ ఆల్ సకల తేర్నకి ఏర్తుంది ప్రజా జంగుబాయిని ఎరిసిపోయిందని తాలకడం మావ బాధ్యత ప్రతిదీ సమస్య వాతికి ఫస్ట్ ఆఫ్ ఆల్ पेंदी निमे मंदी आज के माक बदट आवश्यक फोन कॉल करना बदन कॉल करना बती ने जंगुबाई मंत बदे समस्या बात है जंगुबाई कॉल करने मात्र खचिతంగా आन दिन बोलते मूड पूर्ति विश्वास నేను నా ఇష్టం సాల్ కాదు నేను దీక్ష వాడ్సికో మొత్తం గిరే బెగబెగ దీక్ష బెగబెగ వాడితే మొత్తం గిరే మహారాష్ట్ర సంధి బెగైతే మొత్తం తిరితం భగవంతరావు సాబ్ నిలర్సో బదైతే ఉండే పేరును సాటి బదలకేనే డైరెక్షన్ వేస్తేనే ఉండే ప్రభుత్వం బదలు వాయోలో అవుకున్న సాటికి నా వంతుగా 100% కృషికి చేయమంత నా తోటి అడ్వకేట్ సాబ్ గిరి మంతరు జంగుగిరే ఊరు మోటు సందిగిరే ఇది వ్యవస్థతో భారతಕ್ಕೆ పేందు నమ్మన ప్రతి వరగిరే దుసరు సమాజ ಊರು ಮಾಲಾ ಮಾಡಿಸಿ ಊರು ಮನ ಅಂತ ಹೇಳ್ತೆ ಮಾವ ಸಮಾಜನಾಗ ಇಚ್ಚೋ ಪೆರ್ಸ ಪೇನ್ ಮಂತ ಸತ್ಯದ ಪೇನ್ ಮರಡ್ ಬಾರಿ ಪೀವ इचोर महागार मन दूर बेगे इंके तिरुपति गिर मावा बत हक्के सोंजी काल पर बार नी इगेन रो इगेन मन तके पेनो
కాబట్టి ఖచ్చితంగా ప్రతి ఒక్కరు ಬೋರ್ಗಿ ಮಂದನೆ ಓರು ಡಗ್ಗುರು ಉಂಡೆ ಐಎಸ್ ಮಂದನವರು ಉಂಡೆ ಬೋರ್ಗಿ ಮಂತ್ರಿ ಲೆವೆಲ್ತೆ ಮಂದನವರು ಬತ್ತಿ ಇದು ಪೇಂದಾಗ ವಾಯನ అని కాల్ కరనా అది పేనే మాకు జావ ఇయర్స్ ఇవ్వాలి బంటిగిరే వచ్చి కరోడ్పతి మందనోర్ తిరుపతి బంటిగిరి వాయన పేందగన్ కాల్ కరలాగా కాబట్టి ప్రతి ఒక్క సమాజంలో మా ధర్మం కాపాడితే మా పేందుకి కాపాడితే ఖచ్చితంగా జగ్గుబాయి నేడు స్థాయితో నేను తెలంగాణ రాష్ట్రంలో 31 జిల్లానగా కేవలం గ్రంథాలయ చైర్మన్ నేను కనక యాదవ మంత్రికి పేంద ఆశీర్వాదం నేను చైర్మన్ గా మంత నేను వరరు ఆదివాసీ మంత నేను వరరు గ్రంథాలయ సంస్థ చైర్మన్ గా మంత కాబట్టి ప్రతి వరరుగిరే పేందు నమ్మ తాన బచ్చిలైతే బచ్చిలే అంత హచ్చలేవు కొంతమంది దేహాంతరే దానిగా యువ పర్వటం చేయాలి నీకు ఆతచ్చో పేంద ఆతచ్చొర్కేమో ಏನು ಬಚ್ಚೈತೆ ವಿಹಾಂತಯೋ ನೀಕ್ ಆತಚುರ್ಕೀಂ ಬದಿ ಬೋರ ವೇತತು ಮೇರಿ ವರ್ಷಲ್ಲೇ నీకు ఆతచూర్ పేంద పూజకియన ఖచ్చితంగా తాన ఏల బతుకై వాంతయో ఖచ్చితంగా మీరు దీక్ష వాటట్ అని మీ కుటుంబాలకు ప్రశాంతత మందన బదే కష్టమాతికి జంగుబాయి మంతం మాకు బలం ఇన్వల్ల అదే కాబట్టి ఖచ్చితంగా ప్రతి వరకు చుట్టూ డగు కాయవకనే బచ్చో డగు ఢిల్లీతో ಮತ್ತೆ ಜಂಗುಬಾಯಿ ಮರಮಟ್ಟಿಂಜರೆ ಬೇಚರೆ ಸಂದೀಪ್ ಜೈಸ